안녕하세요. 밤에 자꾸 깨서 화장실 가느라 잠이 끊기는 분들 많으시죠? 그런데 이게 방광 문제만이 아니라 코골이 수면 무호흡 때문일 수도 있다는 거 알고 계셨나요? 오늘 알려드릴 방법은 약이나 기구가 아니라 혀 근육을 단련하는 아주 간단한 운동입니다. 이 혀 운동을 꾸준히 하면 기도가 덜 막혀 코골이와 수면 무호흡이 줄고 그 결과로 밤에 소변을 자주 보게 만드는 호르몬 심장 자극도 줄어들 수 있다는 원리예요. 방법은 간단합니다. 하루 한 번 전체 동작을 10회 반복, 최소 3개월 이상 꾸준히 해주세요.